హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద ఛానల్. ఫ్రెండ్స్, ఈరోజు మనం మాట్లాడబోయేది కెటిల్ గురించి. కాకపోతే ఈ కెటిల్ ఏంటంటే వాటర్ బాటిల్ లాగా ఉంటుందన్నమాట. దీంట్లో ఇన్బిల్ట్గానే వైర్ వస్తుంది. మన ఆ వైర్ని జస్ట్ అంటే ఇక్కడ బాటంలో ఉంటుంది. ఇక్కడనే మనం డైరెక్ట్గా దీని లోపల పెట్టేసి ఫిక్స్ చేసేసుకోవచ్చు. సో ప్రస్తుతానికి నేనేం చేస్తున్నాను అంటే ఈ కెటిల్ని డైరెక్ట్గానే యూస్ చేస్తున్నాను. సో అది ఇష్యూ లేదు. సో ఇప్పుడు ఇది ఎంత సమయంలో మనకు ఫుల్ అవుతుంది, అంటే హీట్ ఎంత సమయంలో అయిపోతుంది అన్నది కూడా మీకు చూపిస్తాను. ప్లస్ ఇది 350 ml. సో 350 ml అంటే కానీ అందరికీ ఒక ఐడియా రాకపోవచ్చు. సో అందుకని నేనేం చేశానంటే ఒక కప్ పెట్టుకున్నాను. సో మోస్ట్లీ ఇంతకన్నా పెద్ద కప్పులు అయితే ఎవరు తాగరు. సో ఉన్నా కానీ కొద్దిగా పెద్దగా ఉంటుంది, అంతకు మించి ఏం పెద్ద తేడా ఉండదు. ఇదైతే పెద్దదే అనమాట. సో అది సెలెక్ట్ చేశాను. ఇంకా తెలియడానికి అనేసి మనకు ఒక ఫుల్ లీటర్ బాటిల్ తీసుకున్నాను అనమాట. దీంతో ఈ కప్లో వాటర్ వేస్తాను అనమాట. దాన్ని ఇందులో వేస్తాను. సో ఇప్పుడు ఫస్ట్ స్టార్ట్ చేద్దాము. సో ఇక్కడ దాకా పోసానండి. కొద్ది గ్యాప్ ఇచ్చాను, అంటే ఇంకా ఇంతకన్నా మనము తీసుకోం కాబట్టి ఈ కొద్ది గ్యాప్ ఇచ్చాను. సో ఈ కంప్లీట్ వాటర్ని నేను ఇందులో వేస్తాను అనమాట. ఇప్పుడు కెటిల్లో చూద్దాం. సో ఇంకా స్పేస్ అయితే ఇక్కడ దండిగానే ఉందన్నమాట. మనం కావాలంటే ఇంకొద్దిగా వాటర్ని యాడ్ చేయొచ్చు, బట్ నేనే వాటర్ని యాడ్ చేయడం లేదండి. ఇంకా అక్కడితోనే ఆపేస్తున్నాను. సో ఇప్పుడు మనం వైర్ కనెక్షన్ ఇద్దాము. వైర్ కనెక్షన్ ఇచ్చే ముందు సో వాటర్ ఏం కాదండి ఫోన్ మీద. ఓకే, ఇట్స్ ఓకే. సో ఫస్ట్ దీన్ని క్లోజ్ చేద్దాము. ఇక్కడ బటన్ ఉందన్నమాట. ఈ బటన్ని ప్రెస్ చేస్తే కనుక ఇది ఆన్ అవుతుంది. ప్రస్తుతానికి నేనైతే వైర్ కనెక్షన్ ఇస్తాను ముందు. సో ఆన్ చేయడం అయితే జరిగిందండి. చూద్దాం ఎంతసేపటికి మనకు ఫుల్ అవుతుందో. సో నేను వీడియోని ఏం పాస్ చేయడం లేదండి, ఫాస్ట్ ఫార్వర్డ్ చేస్తాను ఈ పోర్షన్ అంతా. సో 23 సెకండ్స్ అయింది. ఇక్కడెక్కడ కూడా లైట్ ఇండికేషన్ అయితే ఉండదండి స్విచ్ దగ్గర. ఇంకెక్కడ కూడా మనకు లైట్ ఇండికేషన్ అయితే ఏం కనపడదు. ఇక్కడ ఏమవుతుందంటే ఎప్పుడైతే హీట్ అవుతుందో ఇక్కడ ఇది ఏదైతే సిలికాన్ ఉందో ఇది కొద్దిగా పైకి వచ్చేస్తుంది. పైకి వచ్చేసి వేడి ఆవిరి ఎక్కువ కాకుండా నీట్గా ఉంటుంది. నాకైతే ఏం సౌండ్ రావడం లేదు. చూద్దాం. ఇందాక ఏం చేసేసానంటే అంటే వాటర్ పైకి ముందే ఆన్ చేసేసాను పొరపాటున. సో అది అబ్జర్వ్ చేయాలి. బట్ ఇక్కడ మూత ఏదైతే పైకి లేస్తున్నట్టుగా అనిపిస్తుంది నాకు. చూద్దాం. 1 మినిట్ అయిపోయింది, 1.5 మినిట్ అయిపోయింది. ఇప్పుడు మనం మాట్లాడుతుండగానే జస్ట్ ఇది 2 to 3 మినిట్సే తీసుకుంటుందని చెప్పారు. చూద్దాం. ఇప్పుడు ఒక సౌండ్ వస్తుంది అనమాట. ప్రస్తుతానికైతే సౌండ్ అయితే రావడం మొదలుపెట్టింది. సో ఇప్పుడు బాయిలింగ్ సౌండ్ అయితే వినిపిస్తుంది అనమాట. ఇప్పుడు 2 minutes 28 సెకండ్స్ అయింది. 2 minutes అయితే అయిపోయింది. 2.5 minutes అయింది. యాక్చువల్గా ఇంక ఇది పైకి వచ్చేస్తుంది. జస్ట్ పైకి రాగానే నేను కూడా ఆఫ్ చేసేస్తాను. ఇంకో కెటిల్ ఉందన్నమాట. అది ఇన్స్టా కప్ సంథింగ్ ఉంది పేరు. అదైతే మనకు 5 minutes అని చెప్పారు. ఇది అయితే మనకు 2 to 3 minutes లోపల అయిపోతుందని చెప్పారు.
సో చూద్దాము. సో మోస్ట్లీ ఇక్కడ మనకి ఏదైతే లిడ్ ఉందో ఈ సిలికాన్ది ఇది పైకైతే వస్తుంది, ఇది పూర్తిగా పైకి ఇట్లా వచ్చేస్తుంది. సో వెయిట్ చేద్దాము. 3 minutes అయిపోయిందండి, ఇది కూడా చూద్దాం. వైర్ కూడా క్వాలిటీ అయితే చాలా బాగానే ఉందండి. ఇంకా దీని లోపల మెటీరియల్ అంతా కూడా చాలా బాగుంది. దీని బిల్డ్ క్వాలిటీ కానీ ప్రతి ఒక్కటి చాలా బాగుందండి. ఇది అంటే మనకు చూడ్డానికి ఏదో పట్టుకున్నప్పుడు క్వాలిటీ లేదు అన్న ఫీలింగ్ అయితే కలగదు. బాగుంది, క్వాలిటీ అయితే సూపర్ అని చెప్పొచ్చు. ఫినిషింగ్ కూడా అంతా కూడా చాలా బాగుందన్నమాట. సో ఇది పైకి వచ్చేసింది అనమాట. ఇప్పుడు చూడొచ్చు మీరు ఎలా లూజ్ అయిపోయింది, అలా లూజ్ అయిపోయింది. సో ఇప్పుడు నేను ఆఫ్ చేసేస్తున్నాను. ఫస్ట్ ఇక్కడ ఆఫ్ చేస్తున్నాను. సో ఇక్కడ నేను ఆఫ్ చేసేసాను. సో ఆఫ్ అయిపోయింది కాబట్టి ఇంకా మనకు పవర్తో ఏం పని లేదు. సో నేను ఇప్పుడు ప్లగ్ కూడా తీసేస్తున్నాను. సో ఇది ఫ్రెండ్స్ ఓవరాల్గా అయితే ఇది. ఇప్పుడు మనము ఇందులో ఒక వాటర్ని వేస్తాము. మనం టైం ఇప్పుడైతే దగ్గర మీరు ఇప్పుడు చూసింటారు స్క్రీన్లో. సో నేను కూడా మీకు స్టాప్ అయింది ఎక్కడికి, నేను ఇటు పైకి వచ్చింది అన్నది చూస్తాను. సో వాటర్ నుంచి అయితే పొగలైతే వస్తున్నాయి కానీ మరి ఎక్కువ అయితే కాదు, బట్ ఓకే. సో ఇప్పుడు నేను హాట్ వాటర్ ఇందులోకి వచ్చేసిందండి. ఈజీగా ఉంది. ఇంకొద్దిగా అంటే ఇప్పుడు కనిపించే లెవెల్ కానీ మనం ఇంకొద్దిగా వాటర్ ఎక్స్ట్రా ఇందులో పోసుకోవచ్చు అనమాట. ఇందులో ఇంకా మనకు ఇదే లాస్ట్, ఇంకా ఇంతకన్నా ఎక్కువ మనం పట్టుకోం కాబట్టి అందుకని ఆడదాకా పెట్టాను. సో చూడడానికి నేను మొత్తం లైవే పెట్టానండి, ఎక్కడ కూడా మీకు స్కిప్ అయితే చేయలేదు. ఫాస్ట్ ఫార్వర్డ్ అని చెప్పాను కానీ ఫాస్ట్ ఫార్వర్డ్ కూడా చేయదలుచుకోలేదు, ఎందుకంటే కనుక మీకు క్లారిటీ వస్తుంది, మీరు నిదానం చూస్తే కూడా తెలుస్తుంది అన్న ఉద్దేశంతోనే పెట్టాను. సో క్వాలిటీ అయితే చాలా బాగుందన్నమాట. ఈ స్టీల్ది కూడా క్వాలిటీ బాగుంది, వైర్ది కావచ్చు అంతా కూడా చాలా బాగుంది. కాకపోతే ఒక చిన్న సజెషన్ ఏంటంటే, మీ వర్క్ అయిపోగానే దీన్ని వెంటనే మర్తేసి దీంట్లో పెట్టద్దండి. కనీసం ఇది కొద్దిగా వేడిగా ఉంటుంది కదా, ఇది కొద్దిగా చల్లారనియండి. చల్లారినాక తర్వాత మీరు దీంట్లోకి పెట్టడానికి ట్రై చేయండి. ప్లస్ ఇంకోటి ఏంటంటే, దీన్ని పెట్టుకొని మీరు వాటర్ అట్నే పెట్టుకొని ఉండొచ్చు వేడివి, అలానే క్యారీ చేయొచ్చు. మిగతా నేను చాలా కంపెనీస్ చూశాను కదా, మీరు దాన్ని అలా క్యారీ చేయగలరు కానీ ఈ వైర్ని సపరేట్గా మళ్ళీ క్యారీ చేయాలి. అలా కాకుండా ఇదైతే వైర్ని సపరేట్గా కాకుండా వైర్ దీంట్లోనే ఉంటుంది, బాటిల్ మీ దగ్గరనే ఉంటుంది, అన్ని A to Z మీ దగ్గర ఉంటాయి, మళ్ళీ వెతుక్కునే పని లేకుండా ఉంటుంది. ఇది అందుకనే నేను తీసుకోవడం జరిగింది. బెస్ట్ క్వాలిటీ, అన్నీ కూడా 350 ml, ఒకటి 500 ml ఉంది. 150 mlకి పెద్ద తేడా అయితే ఏం రాదు. సో ఓవరాల్గా అయితే నాకు ఇది బాగా నచ్చింది. డిస్క్రిప్షన్ అయితే లింక్ ప్రొవైడ్ చేశాను, పర్చేస్ చేయాలనుకుంటే కానీ చూడండి. ప్లస్ మీకు ఇంకా ఏదైనా డౌట్లు ఉంటే కూడా చెప్పండి, నేను ఖచ్చితంగా మీ కామెంట్కి రిప్లై ఇస్తాను. ఓకే ఫ్రెండ్స్, బాయ్, టేక్ కేర్. మనం నెక్స్ట్ వీడియోలో కలుద్దాం.